الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله رب العالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله. اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه أجمعين. أما بعد، فيا أيها المسلمون، اتقوا الله تعالى واخشوه. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދު ޘަނާޔާ ތަޢުރީފު ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ އަށް. އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. މާތް ﷲ ގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ، ތަޤްވާވެރިވޭ. މުސްލިމް އަޚުންނޭ، މުދަލާ ތަނަވަސްކަން ހޯދުމަކީ އިސްލާމް ދީން މަނާކުރާ ކަމެއް ނޫން. ޙަލާލު ގޮތުގަ މަސައްކަތްކޮށްގެން އާމްދަނީ ހޯދުމަށް އިސްލާމް ދީން ހިތްވަރުދޭ. މާތް ﷲ ވިޔަފާރި ހުއްދަ ކުރައްވާ ރިބާ ޙަރާމް ކުރެއްވީ މި ސަބަބަށްޓަކާ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. وأحل الله البيع وحرم الربا. އަދި ވިޔަފާރި ކުރުން ވަނީ ﷲ ހުއްދަ ކުރައްވާފަ. އަދި ރިބާ ވަނީ ޙަރާމް ކުރައްވާފަ. އިސްލާމް ދީނުގަ މީސްތަކުންނަށް ގެއްލުން ހުރި ރިބާގެ ދޮރުތައް ބަންދުކޮށް، ވިޔަފާރީގެ ދޮރުތައް ހުޅުއްވާ ދެއްވާފާވަނީ ޙަލާލު ގޮތުގަ ވިޔަފާރިކޮށްގެން އާމްދަނީ ހޯދުމަށްޓަކާ. ވިޔަފާރި ކުރާނެ އުޞޫލުތަކާ ވިޔަފާރީގެ ގޮތުގަ ކޮށްގެން ނުވާނެ ކަންކަން ވަނީ ބަޔާން ކުރައްވާފަ. މަކަރާ ހީލަތް ހެދުމާ އޮޅުވާލުން ވަނީ ޙަރާމް ކުރައްވާފަ. އެއްދުވަހަކު ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާގެ ބާޒާރު މަތީން ގޮދަން ވިއްކަން ބަހައްޓާފަ ހުރި ތަނެއްގެ ކައިރިން ވަޑައިގެންނެވި. އެހިނދު އެ ގޮދަންތަކުގެ ތެރެއިން އެކަލޭގެފާނުގެ އަތްޕުޅު ލެއްވުމުން، އެ ގޮދަންތަކުގެ އަޑީގާ ހުރި ގޮދަނުގާ ތެއްކަން ހުރިކަން އެނގިވަޑައިގެންނެވި. އެހިނދު އެ ގޮދަނުގެ ވެރިޔަކީ ކާކުތޯ ސުވާލު ކުރެއްވި. އެވަގުތު އެތަނުން މީހަކު ތެދުވެ، އެއީ އޭނާގެ ތަކެތިކަމުގާ ދެންނެވި. އަދި ގޮދަންތަކުގާ ފެނުގެ އަސަރު ހުރީ ކީއްވެގެންތޯ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވާލު ކުރެއްވުމުން، ޖަވާބުގާ އެމީހާ ދެންނެވި، ވިއްކަން ބަހައްޓާފާ ހުއްޓާ ވާރޭ ވެހުމުން ތެމުނީއޭ. ދެން ތެމިފާ ހުރި ގޮދަނުގެ މައްޗަށް ހިކި ގޮދަން އަޅާ ފޮރުވީއޭ. އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، من غشنا فليس منا. އަހަރެމެން މުސްލިމުންނަށް މަކަރު ހަދާފި މީހާއީ އަހަރެމެންގެ ތެރެއިންވާ މީހެއް ނޫނޭ. ދުނިޔޭގެ ފެންވަރުގާ މަޝްހޫރު ބްރޭންޑްތަކުގެ ކާބޯތަކެއްޗާ، ހިފާ ގެންގުޅޭ ތަކެއްޗާ، އިލެކްޓްރޯނިކް ސާމާނާ، މިނޫނަސް ވަރަށް ގިނަ ބާވަތްތަކުގެ މުދާ ރާއްޖެއަށް އެތެރެކޮށް ވިއްކާ. ވިޔަފާރި ކުރުމުގެ ބޭނުމުގާ މި ބާވަތް ބާވަތުގެ މުދާ އެތެރެކޮށް ވިއްކާއިރު، ވަރަށް ބޮޑަށް އޮޅުވާލުމާ މަކަރު ހަދަމުންދާ ކަމުގެ ޝަކުވާގެ އަޑުތައް މުޖުތަމަޢުން އަބަދުވެސް އިވެމުންދޭ. މިއީ ބައެއް ވިޔަފާރިވެރިންގެ ފަރާތުން ފެންނަމުންދާ ކަމެއް. މުދާ އެތެރެކޮށް ވިއްކުމުގާ ބައެއް ވިޔަފާރިވެރިން މަކަރު ހަދާ، އޮޅުވާލާ، ފެންވަރު ދަށް މުދާ، ނަން މަޝްހޫރު ބްރޭންޑްތަކުގެ ނަމުގާ އަގު ބޮޑުކޮށް ވިއްކާ. އަދި ބައެއްފަހަރު މިފަދަ ބްރޭންޑްތަކުގެ ނަމުގާ ފެންވަރު ދަށް މުދާ އެތެރެކޮށް، ބޮޑު ތަނުން އަގު ހެޔޮކޮށް ވިއްކާ. މިގޮތަށް ވިޔަފާރި ކުރުމަކީ މަކަރާ ހީލަތް ހެދުމުގެ ތެރޭގާ ހިމެނޭ ކަމެއް. މިއީ މުދާ އުފައްދާ ފަރާތްތަކަށާ ގަންނަ ފަރާތްތަކަށް ގެއްލުން ލިބޭނެ ކަމެއް. މިކަމުގެ ސަބަބުން ވިޔަފާރިވެރިންނާމެދު މީސްތަކުންގެ ހިތްތަކުގާ އޮންނަ އިތުބާރު ކުޑަވެގެންދޭ. މުސްލިމް އަޚުންނޭ! ކޮންމެ މީހަކުވެސް ބުރަ މަސައްކަތްކޮށްގެން ހޯދާ ފައިސާއިން ދިރިއުޅުމަށް ބޭނުންވާ ތަކެތި ގަންނަނީ، އެ ތަކެއްޗަކީ ބޭނުންކުރަން އެކަށީގެންވާ ނުވަތަ ފެންވަރު ރަނގަޅު ތަކެތިކަމުގާ ބަލައިގެން. ބައެއްފަހަރު ބާޒާރުން ގަންނަ މުދަލުގެ ފެންވަރު ދަށްވުމުން އޭގެ ބޭނުމެއް ނުކުރެވޭ. އަދި ބައެއްފަހަރު އެފަދަ މުދަލުން ޞިއްޙީ ގެއްލުންތަކާވެސް ކުރިމަތިލާން ޖެހޭ. މުސްލިމް އަޚުންނޭ! މަކަރު ހަދާ އޮޅުވާލުމަކީ ވަރަށް ބޮޑު ފާފައެއް. ކޮންމެ މީހަކުވެސް ދުނިޔެވީ ޙަޔާތުގާ މަސައްކަތް ކުރަމުންދަނީ އުޚްރަވީ ޙަޔާތުގެ ބާއްޖަވެރިކަން ހޯދުމަށް. ވިޔަފާރިޔާ އެނޫން މުޢާމަލާތްތަކުގާވެސް މަކަރު ހަދާ އޮޅުވާލުމަކީ ތިމާގެ ދެ ދުނިޔެ އަބާއްޖަވެރިވެގެން ދާނެ ކަމެއް. މަކަރާ ހީލަތް ހަދާ އޮޅުވާލާގެން މީސްތަކުންގެ އަތުން ނާޖާއިޒް ފައިދާ ނަގަމުންދާއިރު، އެކަމާމެދު ކުޑަކޮށްވެސް ވިސްނާލިންތޯ؟ މާތް ﷲ ޙަރާމް ކުރައްވާފާވާ ގޮތްގޮތުން ހޯދާ ފައިސާ ތިޔަ ހޭދަ ކުރަމުންދަނީ، ތިމާގެ އަމިއްލަ ނަފްސަށާ، ތިމާ ލޯބިވާ އަނބިދަރީންނާ، މައިންބަފައިންނާ، ގާތްތިމާގެ މީހުންނަށް ނޫންތޯ؟ ތިމާގެ އަތުން ތިމާ ލޯބިވާ މީހުންނަށް ޙަރާމް މުދަލާ ފައިސާއިން ކާންދެމުން ގެންދާއިރު، މިކަމުގެ ނުބައިކަމާ މެދު ވިސްނާލިންތޯ؟ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފާވާ އިރްޝާދު ނިކަން އަޑުއަހާ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، لا يدخل الجنة لحم نبت من سحت النار أولى به. ޙަރާމް އެއްޗެއް ކައިގެން މަސް ޖަހާފާވާ ހަށިގަނޑު ސުވަރުގެ ނުވަންނަ ހުއްޓޭ. އެ ހަށިގަނޑަށް އެންމެ އައުލާކަން ބޮޑީ ނަރަކައޭ. އެހެންކަމުން އަޅުގަނޑުމެންނާ، އަޅުގަނޑުމެންގެ އަނބިދަރީން ކާން ބޭނުންކުރާ ތަކެއްޗާ، އެހެނިހެން ކަންކަމަށް ބޭނުންކުރާ ތަކެއްޗަކީ، ﷲ ހުއްދަ ކުރައްވާފާވާ ގޮތަށް ހޯދާ ތަކެތިކަމުގާ ވުމަކީ ލާޒިމް ކަމެއް. މުސްލިމް އަޚުންނޭ! ބާޠިލު ގޮތުގާ މީސްތަކުންގެ މުދާ ކެއުމަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ޙަރާމް ކުރައްވާފާވާ ކަމެއް. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، يا أيها الذين آمنوا لا تأكلوا أموالكم بينكم بالباطل إلا أن تكون تجارة عن تراض منكم. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، ބާޠިލު ގޮތުގަ ތިޔަބައިމީހުންގެ މުދާތައް ތިޔަބައިމީހުންގެ މެދުގަ ނުކާށޭ. އެހެނެއްކަމަކު، ތިޔަބައިމީހުންގެ ތެރެއިން ދެ ފަރާތުގެ ރުހުމުގެ މައްޗަށް އޮންނަ ވިޔަފާރިއަކަށްވުން މެނުވީއޭ. މި އާޔަތުން ދޭހަވާ ގޮތުގަ، ވިޔަފާރީގަ މަކަރު ހަދާ އޮޅުވާލުމަކީ ބާޠިލު ގޮތުގަ މީސްތަކުންގެ މުދާ ކެއުންކަމުގަ ހިމެނޭނެ ކަމެއް. މި އާޔަތުގަ މީސްތަކުންގެ މުދާ ބޭނުންކުރުން ހުއްދަވާނެ ގޮތްވެސް ވަނީ ބަޔާން ކުރައްވާފަ. އެއީ ދެ ފަރާތުގެ ރުހުމުގެ މައްޗަށް ކުރެވޭ ވިޔަފާރިއެއް. މިކަމަށް އިޝާރާތް ކުރައްވާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، إنه لا يحل مال امرئ إلا بطيب نفس منه. ހަމަކަށަވަރުން އެއްވެސް މީހެއްގެ މުދާ އޭނާގެ ރުހުމާ ނުލާ ބޭނުންކުރުން ހުއްދަވެގެނެއް ނުވޭ. ވިޔަފާރިވެރިންނޭ، އިޙްތިކާރުކޮށްގެން ފައިދާ ހޯދުމަކީ އިސްލާމް ދީނުގަ ހުއްދަވެގެންވާ ކަމެއް ނޫން. އިޙްތިކާރު ކުރުމަކީ މީސްތަކުންނަށް ބޭނުންޖެހިފައިވާ މުދަލެއް ބާޒާރަށް ނުނެރެ ހިފެހެއްޓުމަށް ފަހު، އެ މުދަލުގެ އަގު ބޮޑުވުމުން ބާޒާރަށް ނެރެ ބޮޑު އަގުގަ ވިއްކުން. އިޙްތިކާރު ކުރުމަކީ މާތް ނަބިއްޔާގެ ސުންނަތުން މަނާ ކުރައްވާފައިވާ މުޢާމަލާތެއްކަން ކަށަވަރު. ވަކިން ޚާއްޞަކޮށް، ކޮއްތުގެ ގޮތުގަ މީސްތަކުން ބޭނުންކުރާ ބާވަތްތައް އިޙްތިކާރު ކުރުމުގެ ފާފަ ވަކިން ބޮޑު. މިކަމަށް އިޝާރާތް ކުރައްވާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، لا يحتكر إلا خاطئ. ފާފަވެރިޔަކު މެނުވީ އިޙްތިކާރު ނުކުރާނެތެ. މުސްލިމް އަޚުންނޭ، ހަމައެފަދައިން މިނެކިރުމުގަ އުނި އިތުރު ކުރުމަކީ ވެސް ގެއްލުމާ ހަލާކާ ކުރިމަތިވާނޭ ކަމެއް. އެއީ ވިޔަފާރީގަ މަކަރާ ހީލަތް ހެދުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މިކަމުގެ ނުބައިކަން ބަޔާން ކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، ويل للمطففين. މިނެކިރުމުގަ އުނިކުރާ މީހުންނަށް ގެއްލުމާ ހަލާކު ހުއްޓޭ. އަދި ވިޔަފާރީގެ ގޮތުގަ ވިއްކާ އެއްޗެއްގަ ނެތް ސިފައެއް ހުރިކަމަށް ބުނެ، އެ އެއްޗެއްގެ ތާރީފު ކުރުމަކީ ވެސް އޮޅުވާލުމާ މަކަރު ހެދުން. އެގޮތަށް ވިޔަފާރީގެ މުޢާމަލާތްތައް ކުރާ ނަމަ، އަޅުގަނޑުމެންގެ އަމިއްލަ އަތްތަކުން އަޅުގަނޑުމެންގެ މައިންބަފައިންނާ އަނބިދަރީން ނަރަކަޔަށް ވައްޓާލަނީ ނޫންތޯ؟ އެބައިމީހުންގެ ކުށަކީ ކޮބައިތޯ؟ މިކަމާމެދު ފުންކޮށް ވިސްނާކަށް ނުވޭތޯ؟ މުސްލިމް އަޚުންނޭ، ލިބޭ އާމްދަނީ މަދުވެގެން، އާމްދަނީ އިތުރުކުރުމަށްޓަކާ ނަމަވެސް، ދީނުގަ ހުއްދަނޫން މަގުތައް އިޚްތިޔާރު ކުރުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރައްވާފައިވާ ކަމެއް. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ހަމަކަށަވަރުން ޖިބްރީލުލް އަމީން ތިމަން ނަބިއްޔާގެ އަރިހުގަ ވިދާޅުވި، ހަމަކަށަވަރުން އެއްވެސް ނަފްސެއް އެ ނަފްސެއްގެ ރިޒްޤާ އަޖަލު ހަމަނުވަނީސް މަރު ނުވާ ހުއްޓޭ. ފަހެ ތިޔަބައިމީހުން ޙަލާލު ގޮތުގަ އާމްދަނީ ހޯދުމަށް މަސައްކަތް ކުރާށޭ. އަދި ތިޔަބައިމީހުންނަށް ލިބޭ އާމްދަނީ މަދުވުމުން، މާތް ﷲ ހުއްދަ ކުރައްވާފަ ނުވާ ގޮތުގަ އާމްދަނީ އިތުރު ކުރުމަށް ނޫޅޭށޭ. އެހެނީ ﷲ ގެ ޙަޟްރަތުގައިވާ އެއްޗެއް އެ ކަލާނގެއަށް އުރެދިގެނެއް ޙާޞިލެއް ނުކުރެވޭނެ. އެހެންކަމުން މިފަދަ ކަންކަމުން ދުރުވެ ތައުބާ ވުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނަށް ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މަކަރާ ޙީލަތް ހެދުމާ އޮޅުވާލުން ހިމެނޭ ވިޔަފާރިތަކުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ސަލާމަތް ކުރައްވާނދޭ. އަދި ޙައްޤު ގޮތުގަ ޙަލާލު ރިޒްޤު ހޯދުމަށް މަސައްކަތްކޮށް، ޙަލާލު ތަކެތިން ކައިބޮއެ އުޅޭ ބަޔަކު ކަމުގަ އަޅަމެން ލައްވާނދޭ. آمين. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله، صلى الله عليه وعلى آله وأصحابه والتابعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المسلمون، اتقوا الله الذي أنتم به مؤمنون. ﷲގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން މާތް ﷲއަށް ތަޤްވާވެރިވޭ. ސިއްރާ ފާޅުގާ އެކަލާނގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވެ ބޯލަނބާ. މުސްލިމް އަޚުންނޭ، ގަޑުބަޑުކޮށްފާވާ ކާބޯތަކެތި އަސްލުތަކެތީގެ ގޮތުގާ ވިއްކުމަކީ އާއްމުވަމުންދާ ކަމެއްކަމުގާ ބުނެވިދާނެ. ކާބޯތަކެތި ގަޑުބަޑު ކުރުމަކީ ބައެއްފަހަރު މީސްތަކުންގެ ފުރާނައަށްވެސް ގެއްލުންހުރި ނުރައްކާތެރި ކަމެއް. ރާއްޖޭގާ ކުރަމުންދާ ބައެއް މަސައްކަތްތަކުގާވެސް މަކަރު ހެދުމާ އޮޅުވާލުމުގެ ޢަމަލުތައް ހިނގާ. ރަނގަޅަށް މަސް ނުހިއްކާ، ވަރުގަދަޔަށް ދިލަޖައްސާގެން ހިކި މަހުގެ ގޮތުގާ ވިއްކުމާ، ރިހާކުރު ތެރެއަށް ގޮދަންފުށް ފަދަ ތަކެތި އެއްކުރާ ވާހަކަ ވަނީ އާއްމުވެފަ. މޭވާޔާ ތަރުކާރީ ވިއްކާ ބައެއް ފަރާތްތަކުން އެ ތަކެތި ރަނގަޅަށް ދޮންނުވަނީސް، ބައެއް ބާވަތުގެ ކެމިކަލް ޖަހާގެން އެ ތަކެތި އަވަހަށް ދޮންކޮށްގެން ވިއްކާ. މިއީ އިސްލާމީ އުސޫލުތަކާ ޚިލާފު ކަންކަން. މުސްލިމް އަޚުންނޭ، ޒަމާނީ ވަސީލަތްތަކުގެ ބޭނުން ނަހަމަ ގޮތުގާ ހިފާ، މީސްތަކުންގެ މުދާ ފޭރިގަތުމަށް ބޭނުންކުރާ އުކުޅުތަކާމެދު ފާރަވެރިވެ ތިބުމަކީ މުހިއްމު ކަމެއް. އެކިއެކި ބާވަތްތަކުގެ ދަޅަތައް ދައްކާގެން ފޯނަށް ފޮނުވޭ އޯޓީޕީތައް ހޯދާ، އީމެއިލާ އިންޓަރނެޓް ބޭންކިން އެކައުންޓްތަކަށް ވަދެ، ފައިސާ ފޭރިގަތުމުގެ ޝަކުވާގެ އަޑުތައް މުޖުތަމަޢުގާ މިއަދު މިވަނީ ގަދަވެފަ. އެހެންކަމުން އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެގެން ވަނީ، މިފަދަ ކެހިވެރިކަމުގެ ދަންތުރަތަކުގާ ނުޖެހުމަށް އަބަދުމެ ރައްކާތެރިވެ ހޭލާ ތިބުމަށް. ތިމާގެ އީމެއިލާ، އިންޓަރނެޓް ބޭންކިންއާ، ޕާސްވޯޑާ، އޯޓީޕީތައް އެއްވެސް ފަރާތަކާ ހިއްސާ ނުކުރުމަށް. އަދި ހަމަ އެއާއެކުގަ ފޯނުތަކާ ޑިވައިސްތައް ހެކްކުރުމަށް ފޮނުވާ އެކި އެކި ބާވަތްތަކުގެ ގޮތް ނޭނގޭ ލިންކުތަކާ މެދުވެސް ސަމާލުވެ ތިބުމަށް. މުސްލިމް އަޚުންނޭ، މުޖުތަމަޢުގާ ހިނގާ މަކަރާ ހީލަތުގެ މިފަދަ ޢަމަލުތައް ހުއްޓުވުމަށް ކަމާ ބެހޭ މުއައްސަސާތަކާ މުޖުތަމަޢުގެ ހުރިހާ އެންމެން ގުޅިގެން މަސައްކަތް ކުރުމަށް އިލްތިމާސް ކުރަން. މުސްލިމް އަޚުންނޭ، މަކަރު ހަދާ އޮޅުވާލަމުންދިޔަ ޤައުމުތަކުގެ ތެރޭގާ ޝުޢައިބް ޢަލައިހިއްސަލާމްގެ ޤައުމު މަދްޔަން ހިމެނޭ. މިނެކިރުމުގާ މަކަރު ހަދާ އޮޅުވާ ނުލުމަށް ޝުޢައިބްގެފާނު އެބައިމީހުންނަށް ނަޞޭޙަތްތެރިވެ އިންޒާރު ދެއްވަމުން ގެންދެވި. ނަމަވެސް އެމީހުން އެ އަޑެއް ނޭހި. ނަތީޖާއަކީ ޚާލިޤުވަންތަ މާތް ﷲ އުޑުން ޢަޛާބު ފޮނުއްވާ، އެބައިމީހުން ހަލާކު ކުރައްވާ ނެތި ކުރެއްވި. މުސްލިމް އަޚުންނޭ، ތެދުވެރި، އަމާނާތްތެރި ވިޔަފާރިވެރިންނަށް މަތިވެރި ދަރަޖައާ ދަރުމަ ހުރި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، التاجر الأمين الصدوق المسلم مع النبيين والصديقين والشهداء يوم القيامة. އަމާނާތްތެރި، ތެދުވެރި، މުސްލިމު ވިޔަފާރިވެރިޔާ މަޙްޝަރު ކުރައްވާހުށީ ނަބިއްޔުންނާ، ޞިއްދީޤުންނާ، ޝަހީދުންނާ އެކުގައި. އިޚްލާޞްތެރިވެ، ތެދުވެރި ކަމާއެކު ވިޔަފާރި ކުރަމުން ގެންދިއުމަށް އަހުރެންގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ އަޚުންނަށް ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވަން. މުސްލިމް އަޚުންނޭ، އަހަރުމެންގެ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރޭ. މިއީ މުއުމިނުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފާވާ ކަމެއް. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وأصحابه والتابعين لهم بإحسان إلى يوم الدين. وارض اللهم عن الخلفاء الراشدين وعن سائر الصحابة أجمعين وعنا معهم بمنك وفضلك وجودك يا أرحم الراحمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަކީ ޙަލާލު ތަކެތި ކައިބޮއެ އުޅޭ ބަޔަކު ކަމުގާ ލައްވާނދޭވެ. މަކަރުވެރިންނާ ޙީލަތްތެރިންގެ ނުބައި ރޭވުންތަކުން ސަލާމަތްވެ ތިބުމުގެ ހެޔޮ ތައުފީޤު އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، ރުޅިވެރިކަމާ ޢަދާވާތްތެރިކަން އަޅަމެންގެ ތެރެއިން ނެތި ކުރައްވާނދޭވެ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ ބަޔަކު ކަމުގާ ލައްވާނދޭވެ. އަދި އަޅަމެންނަކީ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ލޯބިކުރާ، އެކަލޭގެފާނަށް ތަބާވާ، އެކަލޭގެފާނުގެ ސުންނަތާ އެއްގޮތަށް އުޅޭ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގަ އަޅަމެން ލައްވާނދޭވެ. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭވެ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަ ރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގަވެސް ހެޔޮކަން، އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. اذكروا الله العظيم الجليل يذكركم، واشكروه على نعمه يزدكم، وادعوه يستجب لكم، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا. ދެ ބޭފުޅުން ދޭތެރޭ ހުސްތާ ނޯންނާނެހެން ކައިރި ކައިރިއަށް ޖެހިވަޑައިގެން، ކޮންމެ ބޭފުޅަކުވެސް އަނެއް ބޭފުޅެއްގެ ފަޔާ ފައި އަދި ކޮނޑާ ކޮނޑު ޖެހޭނެހެން ކައިރިއަށް ޖެހިވަޑައިގެން ތެދަށް ސަފްތައް ތަރުތީބު ކުރުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى، إلا ما شاء الله، إنه يعلم الجهر وما يخفى. ونيسرك لليسرى، فذكر إن نفعت الذكرى، سيذكر من يخشى، ويتجنبها الأشقى، الذي يصلى النار الكبرى، ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى، وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا، والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية. وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية تسقى من عين آنية ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية فيها عين جارية فيها سرر مرفوعة وأكواب موضوعة ونمارق مصفوفة وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر لست عليهم بمسيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.